장작 배달 가는 길. 이야, 대청댐 상류 해남면. 이야, 이렇게 좋은 데 사네 이 양반이. 아유, 세상에. 이거 저기 고인물 가만히 쳐다보면 우울증 걸린다는데. 자, 멋지다. 아이고, 저 붕어 IQ 3짜리랑 싸우러 오신 분들 벌써 이렇게 왔네. 에? 붕어가 IQ가 3이라는데 세 분이나 오셨네. 루어 낚시 같은 거 집어 던지는 거구나. 오늘도 복된 날 되세요. 샬롬.